క్రీస్తునందున్న ప్రియులకు ప్రేమతో వందనాలు తెలియజేయుచున్నాను. ఈరోజు దేవుడు మనకు చేస్తున్న వాగ్దానం ఏమిటనగా సామెతల గ్రంథం 28వ అధ్యాయం 13వ వచనం. అతిక్రమములను ఒప్పుకొని విడిచిపెట్టువాడు కనికరము పొందును. ఆమేన్. నా ప్రియమైన సహోదరి సహోదరులారా, ఈ లోకంలో నీతిమంతుడు ఒక్కరు కూడా లేరని, ప్రతి ఒక్కరు కూడా ఏదో ఒక విధమైన అతిక్రమము చేసి దేవుడు అనుగ్రహించే మహిమను పొందలేకపోవచ్చున్నారని కూడా పరిశుద్ధ గ్రంథం సెలవిస్తుంది. అయితే మనిషి ఇలాగే అతిక్రమములను చేస్తూ చనిపోతే వారి ఆత్మ నరకంలో పడి అగ్నిగుండంలో యుగయుగాలు తరతరాలు కాలుతూ ఉంటుందని కూడా పరిశుద్ధ గ్రంథం సెలవిస్తుంది. అందుకే అనేక మంది గుళ్ళు గోపురాలు కట్టిస్తూ అనేక పుణ్యకార్యాలు చేస్తూ తాము చేసిన పాపములను పోగొట్టుకునే ప్రయత్నం చేస్తున్నారు. అయితే మనిషి ఎన్ని దాన ధర్మాలు చేసినా, ఎన్ని పుణ్యకార్యాలు చేసినా అవి మనిషి యొక్క పాపములను తీసివేయలేవు, నరకం నుంచి తప్పించలేవు. మరి ఎలా? మనిషి తాను చేసిన పాపము నుండి ఎలా విడుదల పొందుకుంటాడు? నరకం నుండి ఎలా తప్పించబడతాడు అంటే, ఈ లోకంలో ఎవరైనా సరే ఎంతటి ఘోర పాపం చేసినా సరే వారు ప్రపంచ మానవాళి విమోచన కొరకు ప్రాణం పెట్టిన యేసు ప్రభు పాదముల చెంత మోకరించి తెలిసి తెలియక చేసిన ప్రతి పాపమును ఒప్పుకొని వాటిని విడిచిపెట్టి ఇక ఎన్నటికీ చేయనని తీర్మానము చేసుకుని పశ్చాత్తాపముతో ప్రార్థించినప్పుడు దేవుడు తన కనికరమును చూపించును. మనము ఒప్పుకున్న ప్రతి పాపమును క్షమించి మనలను నరకం నుండి తప్పిస్తానని దేవుడు ఈ ఉదయకాల సమయంలో మనకు వాగ్దానం చేస్తున్నాడు. కాబట్టి అలాగు తీర్మానం చేసుకుని ప్రార్థన చేసుకుందాం. కృపా సత్య సంపూర్ణుడైన తండ్రి, ప్రేమ కనికరము గల మీరు ఈ ఉదయకాల సమయంలో మాతో మాట్లాడినందుకు వందనాలు చెల్లిస్తున్నాం. నిజమే తండ్రి, ఈ లోకంలో నీతిమంతుడు ఒక్కరు కూడా లేరు. ప్రతి ఒక్కరు కూడా పాపము చేసిన వారే. కనుకనే చేసిన పాపాలు పోగొట్టుకోవటానికి అందరూ కూడా రకరకాల దాన ధర్మాల ద్వారా, పుణ్యకార్యముల ద్వారా తమ పాపాలు పోగొట్టుకోవటానికి రకరకాల ప్రయత్నాలు చేస్తూ ఉన్నారు. అయితే మేమెన్ని ప్రయత్నాలు చేసినా, ఎన్ని పుణ్యకార్యాలు చేసినా అవి మా పాపములను తీసివేయలేవని, మమ్మల్ని నరకం నుండి తప్పించలేవని ఈ ఉదయకాల సమయంలో మాతో మాట్లాడినందుకు స్తోత్రాలు చెల్లిస్తున్నాం. అయితే మేమెప్పుడైతే నీ సన్నిధిలో మా పాపములను ఒప్పుకొని విడిచిపెడతామో, పశ్చాత్తాపముతో ప్రార్థిస్తామో, అప్పుడు నీ కనికరము మా మీద చూపించి మా ప్రతి పాపములను కడిగివేసి మమ్మల్ని నరకం నుండి తప్పిస్తావని కూడా ఈ ఉదయకాల సమయంలో మాతో మాట్లాడినందుకు వందనాలు చెల్లిస్తున్నాం. ప్రియ ప్రభువా, ఈ ప్రార్థనలో ఏకీభవిస్తున్న ప్రతి ఒక్కరిని జ్ఞాపకం చేసుకుని వారి మీదికి నీ కనికరము వచ్చినట్లుగా, అలాగే వారి ఆత్మలు నరకం నుండి తప్పించబడినట్లుగా నీ సన్నిధిలో ప్రతి పాపమును ఒప్పుకొని పశ్చాత్తాపముతో ప్రార్థించే మనసును ప్రతి ఒక్కరికి అనుగ్రహించి తద్వారా ఈ దిన వాగ్దానం మా అందరి జీవితాల్లో నెరవేర్చమని యేసుక్రీస్తు నామంలో ప్రార్థిస్తున్నాము తండ్రి. ఆమేన్. ప్రైజ్ ద లార్డ్. గాడ్ బ్లెస్ యూ.